विशेषणः स्वयं दृग्विशेषणः। हरे कृष्ण प्रभु जी। श्री भगवान उवाच श्रीभगवानुवाच अहं ब्रह्मा च सर्वश्च अहं ब्रह्मा च सर्वश्च जगतः कारणं परम् जगतः कारणं परम् आत्मैश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा स्वयं दृक् अवशेषणः। स्वयं दृग्विशेषणः। चल प्रभु जी हरे कृष्ण। శ్రీనివాస సేవక మాతాజీ రామనారాయణ ప్రభుజీ మీరు చదివేసేయండి. హరే కృష్ణ. हरे कृष्ण प्रभुजी प्रणाम प्रभुजी। श्री भगवान उवाच चदिवेసేయండి. अहं ब्रह्मश्च सर्वश्च जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा स्वयं दृग विशेषणः विशेषणः। हरे कृष्ण प्रभुजी धन्यवादाలు प्रभुजी। हरे कृष्ण प्रभुजी दंडवत प्रणाम। श्री भगवानुवाच भगवानुवाच अहं ब्रह्म च सर्वश्च अहं ब्रह्मश्च सर्वस्य जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपादृष्टा आत्मेश्वर उपादृष्टा स्वयं दृग्विशेषणः स्वयं दृग्विशेषणः। हरे कृष्ण प्रभु जी। हरे कृष्ण। सूर्यप्रकाश प्रभुजी विशालवती माताजी। हरे कृष्ण प्रभु जी। श्री भगवान उवाच अहं ब्रह्म च सर्वश्च अहं ब्रह्म च सर्वच्च जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः। स्वयं दृग्विशेषणः। हरे कृष्ण प्रभु प्रणामाल धन्यवादाలు। हरे कृष्ण प्रभु जी दंडवत प्रणाम। श्री भगवान उवाच श्री भगवान अहं ब्रह्म च सर्वच्च अहं ब्रह्मा च सर्वश्च जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः। हरे कृष्ण प्रभु जी धन्यवाद। माधवी माताजी चंद्रावती माताजी। हरे कृष्ण प्रभु। श्री भगवान उवाच श्री भगवान उवाच ब्रह्मा च सर्वश्च अहं ब्रह्मा च सर्वस्य जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः। स्वयं दृग्विशेषणः। श्री धन्यवादाలు। भगवान उवाच श्री भगवान उवाच अहं ब्रह्मा च सर्वश्च अहं ब्रह्मा च सर्वस्य जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः। ధన్యవాదాలు ప్రభుజీ। శ్రీదీప మాతాజీ। हरे कृष्ण प्रभुजी प्रणमाలు। श्री भगवानुवाच श्री भगवानुवाच अहं ब्रह्मा च सर्वस्य अहं ब्रह्मा च सर्वस्य जगतः कारणं परम् जगतः कारणं परम् आत्मेश्वर उपद्रष्टा आत्मेश्वर उपद्रष्टा
స్వయం దృగ విశేషణః. స్వయం దృగవిశేషణః. హరే కృష్ణ. మోహన్ నంద్ పుత్ర ప్రభుజీ చదువుతారు ప్రభుజీ మీరు. ఓకే, హరే కృష్ణ. శ్రీ భగవానువాచ అహం బ్రహ్మాశ్చ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. మాతాజీ ప్రభుజీ ఇంకెవరైనా చదువుతారా? నేను చదువున ప్రభుజీ. హరే కృష్ణ. చదవండి మాతాజీ. శ్రీ భగవాన్ ఉవాచ అహం బ్రహ్మాచ సర్వచ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. నీరజ మాతాజీ, మంజుభాషిణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. శ్రీ భగవానువాచ అహం బ్రహ్మాస సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. శ్రీ భగవానువాచ అహం బ్రహ్మస్య చ సర్వస్య జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. ధన్యవాదాలు ప్రభు. లక్ష్మణ్ ప్రభుజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీ భగవానువాచ అహం బ్రహ్మచ్చ సర్వచ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగని విశేషణః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. శ్రీ భగవానువాచ అహం బ్రహ్మాచ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ ప్రభుజీ. రాజేశ్వరి మాతాజీ, వాసవిరాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. శ్రీ భగవానువాచ అహం బ్రహ్మాశ్చ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీ భగవానువాచ అహం బ్రహ్మా చ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ ప్రభుజీ. భవానీ మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. శ్రీ భగవానువాచ అహం బ్రహ్మా చ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ ప్రభుజీ. ప్రణామం. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. శ్రీ భగవానువాచ అహం బ్రహ్మా చ సర్వశ్చ జగతః కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ ప్రభుజీ. చదువుతారు ప్రభుజీ. మోహన్ నంద్ ప్రభుజీ. హరే కృష్ణ. శ్రీ భగవానువాచ అహం బ్రహ్మా చ సర్వచ్చ జగత కారణం పరం ఆత్మేశ్వర ఉపద్రష్ట స్వయం దృగ విశేషణః. హరే కృష్ణ. ఓకే ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. శ్రీ భగవాన్ విష్ణు భగవానుడు వాచ మరియు శర్వః శివుడు మరియు జగత్తః జగత్తునకు కారణం పరమ ఆత్మ ఈశ్వరః పరమాత్ముడు సాక్షి స్వరూపుడును
స్వయం స్వయం స్వతంత్రుడను అవిశేషణః అవిశేషణః భేదము లేదు. భేదము లేదు. ప్రభుజీ ఒకసారి చదివేస్తారు మాతాజీ, తర్వాత మళ్ళీ రిపీట్ చేద్దాం. అనువాదము భాష్యము శిల ప్రభుపాద నుండి. భగవానుడు ఇట్లు పలికెను, బ్రహ్మ శివుడు నేను ఈ జగత్తునకు పరమ కారణమై ఉన్నాము. నేను సాక్షి స్వరూపుడనగు పరమాత్మను మా మూరి నడుము ఎట్టి భేదము లేదు. విష్ణు భగవానుడు ఇట్లు పలికెను, శివుడు నేను ఈ జగత్తునకు పరమ కారణమై ఉన్నాను. నేను సాక్షి స్వరూపుడనగు పరమాత్ముడును మా ముగ్గురి నడుమ ఎట్టి భేదము లేదు. భాష్యం చదువుతారు ప్రభుజీ, మోహనంద బుద్ధ ప్రభుజీ. హరే కృష్ణ ప్రభు. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాదుకి జై. బ్రహ్మదేవుడు విష్ణు భగవానుని దివ్య దేహము నుండి జన్మించెను. శివుడు బ్రహ్మదేవుని దేహము నుండి ఉద్భవించెను. కనుక విష్ణువే పరమ కారణమై ఉన్నాడు. ఆదియందు కేవలము విష్ణువే అంటే నారాయణుడు ఉండెననియు, బ్రహ్మ కాని శివుడు కాని లేరనియు వేదములందును తెలుపబడినది. అదేవిధంగా శంకరాచార్యులను నారాయణ పరహ అనుచు ఆ విషయమును ధృవీకరించిరి. నారాయణుడు మూలము కాగా బ్రహ్మ రుద్రులు సృష్టి అనంతరము ప్రకటమైరి. విష్ణు భగవానుడు ఆత్మేశ్వరుడును అంటే ఎల్లరి ఎందలి పరమాత్ముడు అయి ఉన్నాడు. అతని నిర్దేశముననే సమస్తము ఆంతరము నుండి తెలియజేయబడును. ఉదాహరణకు శ్రీమద్ భాగవతం యొక్క ఆరంభమునందు తేనే బ్రహ్మ హృదా అని తెలుపబడినది. అతడే తొలుత బ్రహ్మదేవునికి ఆంతరము నుండి విద్య గరిపెనని దాని భావము. భగవద్గీత 10వ అధ్యాయము 2వ శ్లోకమునందు శ్రీకృష్ణ భగవానుడు అహమాదిరిహి దేవానాం అని పలికెను. బ్రహ్మ రుద్రాదులతో సహా సమస్త దేవతలకు శ్రీకృష్ణుడే మూలము. అతడు వేరొక చోట భగవద్గీత అంటే 10వ అధ్యాయము 8వ శ్లోకము ఎందే అహం సర్వస్య ప్రభవ అని పలికెను. అనగా సమస్తము తన నుండియే ఉద్భవించుచున్నదని ఆ దేవదేవుని వాక్యము. అందు దేవతలు కూడా కలరు. వేదాంత సూత్రము జన్మాద్యస్య యతః నందును అదేవిధంగా తెలుపబడినది. ఇక యతో వా ఇమాని భూతాని జాయంతే అనునది ఉపనిషద్వాక్యము. సమస్తము విష్ణు భగవాని నుండియే ఉద్భవించి అతని చేతనే పోషింపబడి చివరికి అతని శక్తి ద్వారానే లయించిపోవును. అనగా ఆ దేవదేవుని నుండే ప్రభవించడి శక్తులు తమ చర్య ప్రతిచర్యల చే జగత్తులను సృష్టించి లయింప చేయుచుండును. ఆ విధంగా అతడే కార్యకారణములను అయి ఉన్నాడు. ఒకే కాలమున సమస్తము ఏకమును భిన్నమును అయి ఉన్నది. సమస్తము బ్రహ్మమే అని సర్వకిల్విద బ్రహ్మ అని చెప్పబడుచుండును. ఉన్నత తరమగు దృష్టిలో బ్రహ్మమునకు పరముగా వేరేదియును లేదు. కనుక బ్రహ్మదేవుడు శివుడు నిక్కంగా విష్ణువునకు అభిన్నులై ఉన్నారు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే
జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది భాగవతం 4వ స్కందం 7వ అధ్యాయం దక్ష యజ్ఞం. సో దాంట్లో భగవాన్ శ్రీ విష్ణు వాళ్ళు దక్షుడు మరల వాళ్ళు జీవం పొందిన తర్వాత విష్ణువే సాక్షాత్ వచ్చారు. సో ఇప్పుడు పర్ఫెక్షన్, ఈ యజ్ఞము పరిపూర్ణత అవుతుంది. సో భగవంతుడే స్వయంగా శివుడు వచ్చారు. శివుడు వాళ్ళ అపరాధమైంది శివుడు గురించి దక్షుడు చేసిన గొప్ప అపరాధం. సో దాన్ని వాళ్ళు తర్వాత బ్రహ్ముడు వచ్చి అంతా సాల్వ్ చేశారు, పరిష్కరించారు. సో ఇప్పుడు శివుడు మరలా దక్షుడికి జీవం మళ్ళీ సెకండ్ బర్త్, ఇంకొకటి దక్షుడు థర్డ్ బర్త్, బ్రాహ్మణ అంటే సెకండ్ బర్త్, ఇంకొకటి థర్డ్. ఎనీవే మరలా ఇంకొక అవకాశం. సో భగవంతుడు మరలా అవకాశం అందిస్తుంటాడు. సో దక్షుడికి కూడా శివుడు అనుగ్రహం ఇక్కడ చెప్తారు. శివుడికి వాడు దక్షుడు, నేను మీకు చేసిన అపరాధం నుండి నేను నరకంకి వెళ్ళాలి. డెఫినెట్ శివుడు మహాదేవ్. సో వాళ్ళకి అపరాధం చేస్తే డెఫినెట్లీ హెల్లే, నరకం అవుతే శివుడు అనుగ్రహించి సో దక్షుడికి ఒక విధమైన మరణము, తర్వాత మరలా వాడికి జీవం దొరికింది, ఇంకొక అవకాశం దొరికింది. సో దక్షుడికి అవగాహనమైంది నా తప్పు ఏమేమిటి అని అవగాహనమైంది. మరలా వాళ్ళు దక్ష యజ్ఞంని కంటిన్యూ చేశారు. ఇప్పుడు భగవంతుడు వచ్చింది విష్ణు, సాక్షాత్ విష్ణు 8 చేతుల రూపంలో భగవంతుడు. సో వచ్చి అంతా అక్కడ సమస్త దేవతలు, బ్రహ్మ, రుద్ర, ఇంద్ర, సిద్ధులు, గదాధరులు, విద్యాధరులు, అంత బ్రాహ్మణులు, అంత ప్రతి ఒక్కరు ఎవరెవరు ఉన్నారు అక్కడ ప్రతి ఒక్కరు భగవంతుడికి ప్రార్థనలు అర్పించారు. వాళ్ళ అవగాహన ఏది భగవంతుడి గురించి ఉంది వాళ్ళు ప్రార్థించారు. ఇప్పుడు భగవంతుడు ఆ ప్రార్థనని స్వీకరించి భగవంతుడు సెల్ఫ్ సాటిస్ఫైడ్, ఆత్మారామ. ఇక్కడ కూడా ఏం చెప్తారు, స్వయం దృక్. భగవంతుడికి ఏమిటికి మన నుండి భగవంతుడికి ఏమి కావాలి అనేది, మనకేమైనా కావాలి, మనకి ఒక వ్యక్తితో మనం ఒక ఆత్మీయ భావంగా మనం వ్యవహరించితేనో ఇంకొకటి మనం ఎక్స్పెక్టేషన్ ఉంది మనకు. ఇది పర్టికులర్లీ పెద్ద జీవనంలో ఎక్స్పెక్టేషన్. ఇది దీంట్లో లిబరేటెడ్ ముక్త దీంట్లో లేదు ఎక్స్పెక్టేషన్. పర్టికులర్లీ భగవంతుడు విష్ణు భగవంతుడికి ఏమి మన నుండి అవసరం లేదు. ఒకటి కూడా యాజ్ ఏ సుప్రీం ఫాదర్, మన తండ్రి, ప్రతి ఒక్కరి తండ్రి భగవంతుడు. మనము రెసిప్రోకేషన్, ప్రీతి భావంని మనం పొంది భగవంతుడితో వివరించాలి. సో అది భగవంతుడు దానికి సంతృప్తి దొరుకుతుంటాడు. సో ఆ విధంగా ఇప్పుడు వీళ్ళంతా ప్రార్థనలు అయింది. ఆయనకి భగవంతుడు ఇప్పుడు ఫైనల్ ప్రార్థన స్వీకరించి భగవంతుడు చెప్తుండే మాట. సో అది లిటరల్ గా మనం విన్నప్పుడు శ్లోక అనువాదం. సో నేను, బ్రహ్ముడు, శివుడు అంతా ఒకటే అని భగవంతుడు చెప్తున్నారు. సో మనకు కరెక్ట్ ఇది అద్వైత తత్వ, ప్రతి ఒక్కటి అంతా ఒకటే. సో శివుడు ఒకటే, బ్రహ్ముడు ఒకటే, నారాయణుడు ఒకటే. చూడండి ఇక్కడ భగవంతుడు చెప్తున్నారు అని అట్లా మనం అనుకోవచ్చు. లేదా దాన్ని క్లీన్ ఎక్స్ప్లెనేషన్ భాష్యంలో శిల ప్రభుపాదం మనకి ఇస్తున్నాం. దానికి ప్రతి ఒక్కటి మనం ఆచార్యుల ద్వారా తెలుసుకోవాలి. ఆచార్యవాన్ పురుషో వేద, లిటరల్ మీనింగ్ డైరెక్ట్. తర్వాత నెక్స్ట్ శ్లోకాస్ ఎక్స్ప్లెనేషన్ ఉంది. భగవంతుడు విష్ణునే ఇప్పుడు ఎక్స్ప్లెనేషన్ చేస్తారు. 5-6 శ్లోకాల్లో భగవంతుడు తన దివ్య అస్తిత్వంని భగవంతుడు చెప్పేది వింటాం. అయితే ఒక్కొక్కసారి విన్నప్పుడు ఇట్లా వింటే మనము అంతా నేను, బ్రహ్మ, శివ ఒకటే అంటే ఎన్నో విధంగా అండర్స్టాండ్ చేసుకునొచ్చు. మనది దేహమే. సో నా దేహం భాగం ఒకటి, నేను ఈ తల.
ఇది దాన్ని నేను అని చెప్తాను నేను. సో అదే విధంగా నా కన్ను, నా ముక్కు, నా చెవులు, ఇది నేను అని చెప్తాను నేను. అంటే నా దేహ భాగం ఇది. అయితే ఈ ముక్కు ఇది నేను అని చెప్పేది, ఇది నా చెప్పే కాదు. ముక్కు ఈ దేహానికి ఒక భాగం. ముక్కు కావచ్చు, నా కన్నులు కావచ్చు, నా తల, నా ఇది ప్రతి ఒక్కటి దేహ భాగం. చేతులు, కాళ్ళు, ప్రతి ఒక్కటి ఇది. అవి చేతులు కాళ్ళు చెప్పే కాదు, అది నేను అని చెప్పే. సో విష్ణు కెన్ సే, విష్ణుడు చెప్పొచ్చు నేను బ్రహ్ముడు, నేను శివుడు, నేను ఇంద్రుడు. భగవద్గీతలో భగవంతుడు చెప్తాడు కదా, 10వ అధ్యాయంలో అర్జునుడికి తన వైభవాలు భగవంతుడు చెప్తా, నేను పాండవుల్లా నేను అర్జునుడు, నేను అసురుల్లా నేను బలి మహారాజు, నేను అంత మానవుల్లా నేను రాజు, మహారాజు నేను. సో అన్ని రుద్రాల్లో నేను శివుడు, నేను అన్ని నక్షత్రాల్లో నేను చంద్రుడు నేను. భగవంతుడు తన వైభవం ఒక సూచన, ఒక ఇండికేషన్ ఆ విధంగా చెప్పేది. అప్పటికి ఎంతో తిన అందరూ కూడా భగవంతుడు భాగమే. సో ఈ విధంగా భగవంతుడే ఈ కెన్ క్లెయిమ్, ఎల్లప్పుడు భగవంతుడు చెప్పొచ్చు అది నేను, భగవంతుడు చెప్పచ్చు. సో భగవంతుడ ఇది లేక, ఇచ్చా లేక ఎవరు కూడా ఏమి తృణమొప్పి నా చలతి, చిన్న పుల్లు గడ్డి కూడా, గ్రాస్ కూడా దాన్ని చలించే కాదు. సో అట్లా శ్రీకృష్ణుడు చెప్పొచ్చు అన్నమాట. మనము బ్రహ్ముడు చెప్పే కాదు, నేను శివుడు విష్ణు ఒకటే అని బ్రహ్ముడు చెప్పే కాదు. అయితే శివుడు కూడా నేను బ్రహ్మ విష్ణు ఒకటే అని చెప్పే. అది కృష్ణ క్యాన్సీ, కృష్ణుడు విష్ణు చెప్పొచ్చు. భగవంతుడు అంటే మనమందరూ కూడా భగవంతుడు భాగం. సో దీన్ని మేము చాలా క్లియర్ గా అండర్స్టాండ్ చేసుకోవాలి. లేకుంటే మనం ఏమంటే మన ఒక అవగాహనతో మనం చెప్తారు కదా, ఒక గ్రుడ్డి 6 మంది గ్రుడ్డి వాళ్ళు చేరి ఒక ఏనుగని చూశారంట వాళ్ళు. సో ఏనుగని చూసి వాళ్ళకి కనపడదు, కళ్ళు కనపడదు. సో ఒక గుడ్డివాడు ఏనుగది టస్క్ దాన్ని చూసి ఇది ఒక పాము ఉండాలి, సర్పం ఉండాలి. ఇంకొకడు దాని ఒక ఇది దంతం దాన్ని చూసి ఏమో ఒకటి షార్ప్ ఇది ఉన్నట్లుంది, ఏమో ఒక ఖడ్గం ఏమో ఉండొచ్చు. ఇంకొకడు దాని కాళ్ళు చూసి ఓ పెద్ద కంబం, పిల్లర్స్ ఇది అంటే వాల్ ఒక ఇది. సో వేరే వేరే విధంగా దాని చెవులు చూసి ఎవరో ఫ్యాన్ చామరా విజన ఏమో ఇచ్చేసేది. ఇంకొకరు వెనకాల తోక్కు పెట్టుకొని దాని నుంచి ఇంకొకటి రోప్, ఒకటి పగ్గం ఉండాలి. సో ఈ విధంగా తత్వజ్ఞులు వాళ్ళ అవగాహన ఒక్కొక్క దృష్టితో వాళ్ళు ప్రయత్నిస్తున్నారు, వాళ్ళ ఇంద్రియాల నుండి వాళ్ళు ప్రయత్నిస్తున్నారు. అయితే భగవంతుడిని పరతత్వంని ఈ విధంగా అవగాహన చేసుకునే కాదు, మన ఇంద్రియాల నుండి మనం అవగాహన చేసుకునే కాదు. భగవంతుని అవగాహన చేసుకునేదంటే శాస్త్రం నుండి వినాలి. సో ఇక్కడ భగవంతుడు చెప్తుండే, వీళ్ళందరూ చెప్పారు. ఇక్కడ స్టేట్మెంట్ చూడండి, బ్రహ్మ ఉవాచ, రుద్ర ఉవాచ, ఇంద్ర ఉవాచ, దక్ష ఉవాచ, యజమాని ఉవాచ, ప్రతి ఒక్కరి పేరు చెప్పారు ఒక్కొక్కరు. అది ఇక్కడ విష్ణు ఉవాచ అని చెప్తారు, ఇక్కడ శ్రీ భగవాన్ ఉవాచ అని చెప్తారు. విశేషంగా మనకి భగవద్గీత ఈ అధ్యాయంలోనో వేదవ్యాసులు చెప్తుండేదో అయితే శుకముని చెప్తుండేదో శ్రీ భగవాన్ ఉవాచ, విష్ణు భగవానుడు చెప్తుండేది. అయితే వాళ్ళు ప్రత్యేకంగా అన్ని జీవుల విధంగా కాదు, ఈ వ్యక్తి పరమ పురుషుడు, దేవోత్తమ పరమ పురుషుడు, శ్రీ భగవాన్ వాచ అని చెప్తున్నారు. శ్రీ భగవాన్ వాచ అహం బ్రహ్మచ శర్వశ్చ, నేను బ్రహ్ముడు, శర్వ అంటే శివుడు పేరు. అన్ని ఈవిల్, రిమూవర్ ఆఫ్ ఆల్ ఈవిల్, అన్ని కూడా రిమూవర్ ఆఫ్ ఆల్ సిన్. ఒక ఈ విధంగా యావది చెడు ఉంది దానంతా తీసే వ్యక్తి, అంతా అనిలేషన్ దానంతా లయం చేసే వ్యక్తి శివుడు. సో బ్రహ్ముడు సృష్టించేది, మరి శివుడు దాన్ని నాశనం లయం చేసేది. సో భగవంతుడికి శర్వ మీనింగ్, ఇంకొక మీనింగ్ కంప్లీట్ అని. డెఫినెట్లీ ఈ భౌతిక జగత్తులో వాళ్ళకి కూడా భగవంతుల అధీనంగా చాలా శక్తులు ఉన్నాయి. వాళ్ళు సామాన్య దేవతల్లోనే వాళ్ళు పరములు. వాళ్ళు శివుడు అన్ని బ్రహ్మ, ఇంద్ర, సూర్య అందరికీ గొప్ప వ్యక్తి. సో ఇక భగవంతుడు నేను బ్రహ్ముడు, శివుడు, ఈ జగత్కి కారణం పరం, సంపూర్ణ జగత్. సో శిల ప్రభుపాదులో డైరెక్ట్ గా ఇమీడియట్ గా భగవద్గీతల భగవంతుడి మాటలు 10వ అధ్యాయంలో భగవంతుడు చెప్పేది, నమే విదు సురగణ ప్రభవ మహర్షయ. సో 10వ అధ్యాయం 3వ శ్లోకం ప్రభు కోట్ చేస్తున్నది, నా గురించి సురగణ దేవతలకి తెలియదు, నేనే అన్ని దానికి కారణం అని తెలియదు. అహం ఆదిర్హి దేవానాం
మహర్షి చ సర్వశః. భగవంతుడు నేను అన్ని దేవతలకి అన్ని మహర్షులకి నేనే కారణం. జగత్ కారణం, సర్వకారణ కారణం. ఈశ్వర పరమకృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాది గోవింద సర్వకారణ. సో పరమ కారణుడు శ్రీకృష్ణుడు. సో భగవంతుడు అయితే నా గురించి కంప్లీట్ గా గొప్ప గొప్ప దేవతలకు కూడా తెలియదు, గొప్ప గొప్ప ఋషిమునులకు కూడా తెలియదు. ఎంత భగవంతుడు మనకి కల్పిస్తాడు వాడు అనుగ్రహం నుండి, సో అంత మనకు తెలుస్తుంది. సరే యద్ అనుగ్రహం సంతి నా సంతి తదుపేక్షణ. వాడు అనుగ్రహం నుండి మనకి ఎంతగా అవగాహన వస్తుందో, ఎంత బుద్ధి ఎంత వస్తుందో రావచ్చు. వాడు ఉపేక్షణ, భగవంతుడు ఉపేక్షించితే లేదు నా సంతి, మనకి ఏమి కూడా తెలియదు. సో ఆ భగవద్గీతల నా చతుశ్లోకి భగవద్గీత 4 శ్లోకాలు భగవంతుడు చెప్పేది. సో దాంట్లో చాలా ముఖ్యమైన ఫస్ట్ శ్లోకాన్ని భగవంతుడు చెప్పేది అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధాభావ సమన్విత. అహం సర్వస్య ప్రభవో, భగవంతుడు స్పష్టంగా నేనే కారణుడు, ప్రతి ఒక్కటి నన్ను నుండినే వస్తుంది, నేనే కారణం. శిల ప్రభుపాదులు మనకి క్లియర్ గా ఇక్కడ భగవంతుడు చెప్తున్నాడు అనేదానికి అంతా ఒక్కటే అని కాదు, శ్రీకృష్ణుడు విష్ణు మూలం ప్రతి ఒక్కటికి అని మనకి మరలా వాళ్ళు తెలిపిస్తుండేది. భగవద్గీతలనే భగవంతుడు స్వామి చెప్తున్నారు. తర్వాత వేదాల్లో ఉపనిషత్తుల్లో మరల అదే మాటలు ఉన్నాయి. అథర్వ వేదాల ఇక్కడ చెప్పేది ఫస్ట్ భగవంతుడు విష్ణు ఒక్కటే ఉండింది. నా ఈశను ఏకో నారాయణ ఆసీత్. నా ఈశను, ఈ నారాయణ ఒక్కటే, ఈశన శివుడు ఉండలే. నా బ్రహ్మ, ఇంకొక వైపు చెప్పేది తస్మాత్ రుద్రో జాయతే. భగవంతుడు ఒకటే ఉండింది, తర్వాత రుద్రుడు వాడ జన్మమైంది, తర్వాత బ్రహ్మడు. వీళ్ళు ఇట్లా క్లియర్ గా స్టేట్మెంట్స్. శాస్త్ర చక్షు నుంచి చూడాలి, మన చక్షు నుంచి మనం చూసి ఈ గుడ్డి వాళ్ళుగా మనము ఈ ఏనిగా ఇట్లుంది అని చెప్పి కాదు. సో ఎట్లా గుడ్డి వ్యక్తి ఉన్నారో మనం కూడా గుడ్డి వాళ్ళే, మనం కూడా స్పిరిచువల్లీ బ్లైండ్. మనకి ఆధ్యాత్మికంగా ఏం కనిపిస్తుంది? మనమే నేను ఆత్మ అనే నాకు కనిపిస్తాను, ఇంకా పరమాత్ముడు భగవానుడు నాకు జ్ఞానం. సో మనమంతా ఆధ్యాత్మికంగా గుడ్డివాడు. సో మనము శాస్త్ర చక్షు వేద నుంచి వినాలి, మనం దాని నుండి స్వీకరించాలి. సో అది లేకుంటే చాలా మనమే అవగాహనము. సో మనమే మీరు వైష్ణవులు, మేము శైవులు, ఈ విధంగా మనము ఒక్కొక్క గ్రూప్స్ చేసుకుంటాము. లేదు, కర్ణాటకలో కూడా చాలా అది డీన్గా ఉంది. ఏ విధంగా అంటే ఒకటిగా వాళ్ళు కొంతమంది వాళ్ళు మనం సపరేట్ ధర్మమే, మనం వేద వీళ్ళే కాదు, మనము ఈ సనాతన ధర్మంకే చేరిన వాళ్ళు కాదు. మనకి సపరేట్ మనకి గుర్తు ఐడెంటిటీ మనది. అంటే యాక్చువల్లీ హిస్టారికల్ గా చారిత్రకంగా చూస్తే అది ఎలా అయిందంటే, ధర్మం ఎనీ టైం సమయము దాన్ని మిస్యూజ్ అవుతుంది. మిస్యూజ్ అయినప్పుడు కొంతమంది మేము గొప్పవాళ్ళు, కొంతమంది మనం మాట చెప్పినట్లు వినాలి, వాళ్ళు మనకి అధీనలు అని ఆ విధంగా అవుతే అది సిస్టమ్ ఉంది. భగవంతుడు చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశం. ఒక్కొక్కర అది పుట్టుక నుంచి కాదు, జన్మమించి కాదు, అయితే ఒకర గుణాల నుండి, ఒక కార్యాల నుండి భగవంతుడు భగవద్గీతలో స్పష్టంగా చెప్పాడు. అయితే దీని ఒక మిస్యూజ్ అయ్యేదో దాని కారణం కొంతమంది సోషల్ రిఫార్మర్స్ గా వాళ్ళు వచ్చి అందరూ ఒక్కటే చేసేద్దాం. అయితే మీరు చూడండి, వాళ్ళు సృష్టించిన తర్వాత కొన్ని సంవత్సరాలు అంతే అదే వాళ్ళకి దీంట్లోనే ఆ గ్రూప్ లోనే కొంతమంది దాంట్లో చెప్తారు, తర్వాత మేము పెద్దవాళ్ళు, మేము అందరూ కూడా మన్ని ఫాలో చేయాలి, వేరే వాళ్ళతో చిన్నవాళ్ళు వాళ్ళు. సో సోషల్ రిఫార్మర్స్ చేసే ఇదే కూడా కొంత సమయం తర్వాత అక్కడే ఇదైపోతుంది. కొంతమందినే వాళ్ళు తీరా డామినేషన్ స్టార్ట్ చేస్తారు. ఎలాంటి ఇది హ్యూమన్ నేచర్ ఏమంటే ప్రతి ఒక్క జీవుడు నేను కృష్ణులాగా నేను ప్రభుత్వం సాధించాలి, నేను అనుకరించాలి కృష్ణుని, ఐ షుడ్ ఇమిటేట్ కృష్ణ. సో ఇది మన రూట్ డిసీజ్. సో ఇది మరలా అదే అవుతుంది. ఎవరు ఇట్లా మనదే సపరేట్ ధర్మం, మనే వాటి వైద్య ధర్మమే కాదు, మనది వీరశైవ సపరేట్ ధర్మం అనేది. అయితే వాళ్ళ దాంట్లోనే కొంతమంది మన పెద్దవాళ్ళు, మన వేరే వాళ్ళతో మన మాట వినాలి. సో ఈ డివిజన్స్ న్యాచురల్, ఇది అవుతుంది, ఇక్కడ కూడా ఇది అవుతుంది. అయితే ఇది న్యాచురల్ అంటే ఇది వైజ్ఞానికంగా ఉండాలి అన్నట్టుగా, ఇది ఒకటి పరస్పర దీంట్లో కోఆర్డినేషన్ లో ఉండాలి. ప్రభుపాదులు బాగా చెప్తారు, మనకి ఏమైనా దేహానికి ఏమైనా అవుతే మనము అది చేతులు కావచ్చు, అది కళ్ళు కావచ్చు, అది ఇంకొకటి హృదయం కావచ్చు, అన్ని దానికి కూడా నేను వైద్యుడి దగ్గర పోతాను. నేను
హాస్పిటల్ పోతాను, నేను లేకుంటే అయ్యో కాలు కానీ ఏం పర్వాలే, కాలు పోతే పోనీ, కాలు కట్ చేసేద్దాం అట్లా విడిచేసేకొస్తుందా. కాళ్ళని కూడా మనం డాక్టర్ దగ్గర పోయి మనం ట్రీట్మెంట్ తీసుకుంటాం. కన్నులకు అవుతాను ట్రీట్మెంట్ తీసుకుంటాం, నా హృదయానికి అవుతాను ట్రీట్మెంట్ తీసుకుంటాం. ఆ విధంగా ప్రతి ఒక్కరు సమాజంకి ఇంపార్టెంట్. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. ఒక నిమిషం ಕುತ್ಕೊಂಡಿದ್ದಾರೆ, ಅಲ್ಲಿ ಹಿಂದೆ ಬಾಕ್ಸ್ ಇದೆ, ಅವ್ರ ಹಿಂದೆ ಆ ಬಾಕ್ಸ್ ಇದೆ. ಸಾರಿ. ಸೊ ఇక్కడ నేను డిస్కస్ చేస్తున్నట్లు ఎవ్రీథింగ్ ఈజ్ ఇంపార్టెంట్. సో ఎవ్రీథింగ్ ఇంపార్టెంట్. బ్రాహ్మణ, క్షత్రియ, వైశ్యుడు ప్రతి ఒక్కరు కావాలి. అంటే మనం ఈ భౌతికంగా ప్రతి ఒక్కరికి ఒక విధమైన గుణ ప్రభావం ఉండొచ్చు. సో దాని నుండి ఈ యొక్క విభాగాలు ఉన్నాయి. లేకుంటే అన్ని కావాలి. ఇది వైజ్ఞానికం, ఇది ఆల్రెడీ ఉంది, ఎక్కడ కూడా ఉండే ఉంటుంది. అయితే మిస్అండర్స్టాండింగ్ లో మనం ఇంకొక ధర్మం మేము కొత్త ధర్మం స్టార్ట్ చేస్తాం. ఏది అవసరంలే. ప్రభుపాద్ బాగా మంచి ఎగ్జాంపుల్ ఇచ్చేది, కన్నులకేమో ఒకసారి వస్తుంది క్యాటరాక్ట్, అప్పుడు ఏం చేస్తాం మనం, ఆ కన్నులే తీసేస్తామా. సో ధర్మం ఆ విధంగా కొంత ఏమైనా దాన్ని ఒక మిస్యూజ్ అవుతే ధర్మం తీసేదని కాదు, నాస్తికలు అయ్యేది అని కాదు. ధర్మం కావాలి. ధర్మ విహీన పశుభి సమాన, ధర్మం ఏకో అధిక విశేషం. మనుష్యుడు ప్రాణుడికి ఏమి తేడా, రెండు ఒక్కటే. అవి తింటుంది, మనం కూడా తింటున్నాం, ఆనందించుతున్నాం. మనం ఓ నేను ఇంత బాగా ఒకటి సమోసా, లేకపోతే గులాబ్ జామున్, లేకపోతే ఇంకొకటి చికెన్, మటన్. సో ఈ విధంగా విధాలు మనిషి తింటుంటారు. మనుషులు ప్రాణులు కూడా తింటున్నారు. వాళ్ళు నిద్రించుతున్నారు, నేను కూడా నిద్రించుతున్నాను. ఓ లేదు వాళ్ళు నిద్రించుతుండేది, వాళ్ళు వీధిలో ఉన్నారు. నేను ఒక పెద్ద స్కై స్క్రేపర్, నేను 50-50th స్టోరీ బిల్డింగ్ లో నేను మనకి అప్ టు డేట్ ఒక కొత్త దీంట్లో ఏసీ ఇది ఇచ్చేసి నేను దీంట్లో ఉన్నా. ఒకటే నిద్ర ఆనందం ఒక్కటే. ఆహార నిద్ర, ఇంకా నాకే టెన్షన్, ఇంకా నిద్ర చేసేటప్పుడు నాకు టెన్షన్, అయ్యో ఏమవుతుందో అక్క వాళ్ళకి ఏమవుతుందో, ఇక్కడ నా బిజినెస్ ఏమవుతుందో, ఇంకొకటి నా పిల్లలది వాళ్ళది ఏమి ఇది అవుతుందో. సో ఇంత నాకు టెన్షన్. అట్లీస్ట్ ప్రాణులకి వాళ్ళకి ఏం టెన్షన్ లేవు. వాళ్ళు నిద్ర చేస్తే వాళ్ళు వీధిలో ఉంటేనే వాళ్ళకి ఏమీ టెన్షన్ లేవు. ఆహార నిద్ర, భయ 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 ఏమవుతుంది యాంగ్జైటీ భయం, మైథున ప్రతి ఒక్కరు. సో మనకు ఇది మనకు ప్రాణులకి కామన్ యాక్టివ్ అవుతే. దీన్ని విడిచి మనకేమి ధర్మం ఏకో అధిక విశేష. మేము ధర్మం పాలించాలి, సరి అయిన ధర్మంతో సాక్షాత్ భగవత్ ప్రణీతం. ఏ వేదాలు ఇచ్చారు అది భగవత్ అది ధర్మం. వాళ్ళు చెప్పారు, వీళ్ళు చెప్పారు, ఆ గ్రంథం ఈ గ్రంథం, 1000 గ్రంథాలు, 1000 మునులు లేదు. ఇక్కడ భగవద్గీత మనకి స్పష్టంగా భగవంతుడా పరమస్థానము. సో మనం ప్రతి ఒక్కరు భగవంతుడా నిత్య దాసులు. సో మనకి ఇది తెలివి కరెక్ట్ గా స్పష్టంగా ఉంది. సో భగవంతుడు ఇంకొకటి చెప్తుండేది ఇక్కడ మాట, నేను పరమాత్ముడు, ఆత్మేశ్వర. మనం ఆత్ముడు, కరెక్ట్. ఐఎమ్ ఆత్మ, స్పిరిట్. నేను దేహం కాదు, నేను చైతన్యం. అయితే కృష్ణుడు ఆత్మేశ్వర, అన్ని ఆత్మలను కూడా ఈశ్వరుడు, పరమాత్ముడు, ఆత్మేశ్వర. ఉపద్రష్ట అంటే భగవంతుడే అన్ని కూడా వీక్షిస్తున్నారు. సో ప్రభుపాద చెప్పేది ఒకటి, వాళ్ళు కాలేజ్లో చదివేటప్పుడు, వాళ్ళు స్కాటిష్ చర్చెస్ కాలేజ్ ప్రభుపాద చదివింది కలకత్తాలో, ఇప్పుడు కూడా ఉంది. సో అప్పుడు చదివేటప్పుడు వాళ్ళు ప్రొఫెసర్ ఉంటుంటారంట, ప్రొఫెసర్ ఓర్కోహార్ట్, స్కాట్ మ్యాన్. సో ఆయన చెప్పేటప్పుడు వాళ్ళు చెప్తుంటారంట, ఏమిది మీ హిందూ దీంట్లో మీరు పునర్జన్మ గురించి మాట్లాడతారు, ఏమో సాక్షి ఉంది అని చెప్తారు, దాన్ని ఎవరో చూస్తారు, కర్మ సిద్ధాంతం ద్వారా మీకు పుణ్యము పాపము అని చెప్తారు. ఎవరు సాక్షి? ఏమి సాక్షి ఉంది? ఏమి సాక్షి? ఎవరు లేరు. నేను చేసేది నేను పుణ్యము పాపము ఎవరు చూస్తున్నారు? సో ప్రభుపాద చెప్తారు, అప్పుడు నాకు అంత అవగాహన లేదు, అప్పుడు నేను స్టూడెంట్ అయితే ఇప్పుడు నాకు అవగాహన ఉంది అని ప్రభుపాద ఓకే ఆ విధంగా చెప్పేది. ఆచార్యులకి ఎప్పుడు అవగాహన ఉంది, నిత్య ముక్తులు వాళ్ళు. ఓకే ప్రభుపాద చెప్పేది, ప్రభుపాద ఒక లెక్చర్ ఇస్తా చెప్పేది, ఉపదృష్ట అనుమంతాచ. సో పరమాత్ముడే సాక్షి. సో భగవంతుడు పరమాత్ముడుగా 13వ అధ్యాయంలో కూడా చెప్పేది ఇది, నేను ప్రతి ఒక్కటి ఎవరు చేస్తున్నారు దాన్ని దీక్షించుతున్నాను, చూస్తున్నాను. సో భగవంతుడు ఏజెంట్స్ ఉన్నారు, దేవతలు ఉన్నారు,
సూర్య, చంద్రుడు, వాయు, వీళ్ళంతా కూడా చూస్తున్నారు. వీళ్ళకంతా ఉంది పవర్స్. వీళ్ళంతా విడిచి యముడు చూస్తున్నారు, యమరాజు మన ప్రతి ఒక్క యాక్టివిటీ. పరమాత్ముడిగా భగవంతుడే అంత దగ్గరగా ఆత్మతో పాటు హృదయంలోనే నివసించి కృష్ణుడు అన్ని చూస్తున్నాడు. ఉపద్రష్ట చూస్తున్నాడు. సో మనం ఏదో చెప్పేకపోతుంది. ఇప్పుడు మనం మీకు ఉన్నాం, ఎంతమంది ఉన్నాం మీకు క్లాస్ లో? మనం 40 మంది ఉన్నాం, మనం 43. సో ఎవరైనా చెప్పొచ్చా, నేను 40 మందిలో మీకు ఏం ఆలోచిస్తున్నారని నాకు చెప్పే కాదు. నా కెపాసిటీ లేదు. 42 మందిలో అట్లీస్ట్ ఒక్కరిదైనా నేను చెప్పేకపోతుందా? కాదు. లేకంటే మీరు 42 మంది నేనేం ఆలోచిస్తాను మీకు చెప్పే కాదు. సో ప్రతి ఎవరికైనా మనకి ఇక్కడ ఉండే దీంట్లో అవగాహన ఉందా? అన్ని నాకు వేదాహం సమతీత అని, నేను త్రికాలజ్ఞుడు, మీది ఆలోచన తెలుసు, నాకు వెనకాల ఏం తెలుసు ముందే. సో ఈ విధంగా ఈ మాయావాద తత్వం ఇదొకటి మూర్ఖతత్వం. నేనే భగవంతుడు, నేనే పరమాత్ముడు, నేను ఇప్పుడు మర్చిపోయాను అంతే, నేను ముక్తుడైనాక నేను అంతా నాకు జ్ఞప్తి వస్తుంది. లేదు. సో ఎల్లప్పుడూ మనం ఆత్మ అణువునే, భగవంతుడు విభువు. భగవంతుడు అపద్రష్ట, ప్రతి ఒక్కటి కూడా సాక్షిగా భగవంతుడు చూస్తున్నాడు. సో సో ఈ శ్లోక శ్రీకృష్ణుడు పరముడు, శ్రీకృష్ణుడు అన్నితో పాటు తన శక్తియే. సో కాజ్ అండ్ ఎఫెక్ట్, కార్యకారణం ఇక్కడ చెప్పారు. మనకి కర్మణ చెప్తే కార్యకారణం, కార్యకర్మణం, కర్మణ అని చెప్పేది భగవంతుడి నుండి వచ్చే ఈ ఆధ్యాత్మిక శక్తి, అంతరంగ శక్తి, బహిరంగ శక్తి. బహిరంగ శక్తి. సో భగవంతుడు ఎప్పటికెళ్ళప్పుడు చెప్పవచ్చు అది నేను అని చెప్పవచ్చు. అయితే మనము అది భగవంతుడు అని చెప్పే కాదు. సో భగవంతుడు విభిన్నుడే. ఆల్వేస్ ఈజ్ డిఫరెంట్, సైమల్టేనియస్లీ సేమ్ అండ్ డిఫరెంట్. అచింత్య, భేద, అభేద. ఒకటే, అదే విధంగా తేడా కూడా ఉంది. మాకు భగవంతుడికి తేడా ఉంది. సో ఇంకా ఇదే విధంగా ఒకటే సేమ్, ఒకటి వేరేగా కూడా ఉంది. మిల్క్ కర్డ్ చెప్పేద్దాం, ఏం చెప్తాము, పాలు పెరుగు రెండు ఒకటే. అయితే కూడా పాలు పెరుగు ఒకటేనా? పాలు మనము చాలా కొద్దిగా ఎక్కువ తీసుకున్నప్పుడు మనకి లూజ్ మోషన్స్ అవుతుంది మనకి. తర్వాత దానికి ట్రీట్మెంట్ గా మనకి పెరుగు తీసుకొని వచ్చి మనం పెరుగు తీసుకున్నప్పుడు మనకి ఆ లూజ్ మోషన్స్ స్టాప్ అవుతుంది మనకి. అయితే మనం అప్పుడు తిరిగి మరలా నేను రెండు ఒకటే, పాలు పెరుగు ఒకటే, పాలే తీసుకోండి ఏమవుతుంది? లూజ్ మోషన్స్ ఇంకా ఎక్కువ అవుతుంది. ఇంకా అది డిసెంట్రీ అయ్యి ఇంకోటి కాంప్లికేషన్ అయ్యి ఏమవుతుందో అది. సో అప్పుడు డిసెంట్రీ అయినప్పుడు మనకు బేదలు వాంతులైనప్పుడు పెరుగుగా దాన్ని తీసుకో. అది రెండు ఒకటి నుండినే, గోమాత నుండినే వచ్చింది, అది ఒకటే సోర్స్, అన్ని ఒకటే కాదు. అది పాలు పెరుగు ఒకటే అయింది, ఒకటే గోమాత నుంచి వస్తుంది. అయితే మన తర్వాత అది డిఫరెంట్ గా అయింది. భేదము ఉంది, అభేదం. సో ఈ విధంగా కరెక్ట్ గా స్పష్టంగా మనం అవగాహన చేసుకోండి. శివుడు, కృష్ణ, బ్రహ్మ అంత ఒకటే అంటే అవును ఒకటే. అందరూ కూడా కృష్ణుడినే వస్తున్నారు. శివుడు, బ్రహ్మడు, కృష్ణుడు ఆధీనం పైన వాళ్ళు పని చేస్తున్నారు. వాళ్ళు సృష్టించుతున్నారు, వాళ్ళు లయం చేస్తున్నారు. అయితే వాళ్ళు స్వతంత్రులు కాదు. స్వతంత్రుడు ఒక్కటే. ఇక్కడ చెప్తున్నది స్వయం దృక్ అవిశేష, నేను ఒక్కడే స్వయం స్వతంత్రుడు. పరమ స్వతంత్రుడు కృష్ణుడు ఒకటే. కృష్ణుడు విడిచి ఎవరు కూడా స్వతంత్రులు లేరు. సో సన్ లైట్, సూర్యుడు కూడా, సూర్య ఉదాహరణ మేము అవగాహన తీసుకుంటాను. సూర్య కిరణాలు, సో సన్ రేస్. సో ఒకటే, ఏమి డిఫరెన్స్, ఏమి తేడా లేదు. ఒకటే, ఏం డిఫరెన్స్? ప్రతి ఒక్కటి ఒకటే. అయితే కూడా డిఫరెన్స్ ఉంది. ఇప్పుడు మనకు మనం ఉండే రూమ్ లా సన్ లైట్ వస్తుంది. సన్ లైట్ వచ్చినప్పుడు మనకేం కాదు, మనకి ఇప్పుడు మంచిదే, చాలా చలి అవుతుండే, నాకు కోల్డ్ అవుతుండే, ఇప్పుడు కొంత సన్ హీట్ వస్తుంది, నాకు కూడా బాగా అనిపిస్తుంది. అయితే సూర్యుడే వచ్చేస్తే ఏమవుతుంది? సూర్యుడే వస్తే అంతే, వచ్చేది ఉండి కొంత ఇంచెస్, కొంచెం కిలోమీటర్ మూవ్ అయితే చాలు మనం భస్మం అయిపోతాం, బూడిదైపోతాం. సో సూర్యుడికి, సూర్య కిరణాలకి ఒకటే, వ్యత్యాసం చాలా తేడా ఉంది. మనము సూర్య కిరణాల్లో ఉండిపోవచ్చు, సూర్యుడిగా మేము ప్రవేశించే కాదు, ఆ శక్తి లేదు. సూర్యుడు కిరణాల గురించి మనం ఏమో తత్వాలు చెప్పొచ్చు, సోలార్ స్టడీస్ చేయొచ్చు, అంతా మనం సోలార్ దాని నుండి ఏమైనా ఎనర్జీ పొందొచ్చు మనము. అయితే మనము సూర్యుడికి వెళ్ళి అక్కడ మనం ఏమైనా మన రీసెర్చ్ చేసేకపోతుందా? వెళ్ళిపోతాం. మనకు ఉంది స్పుట్నిక్ ఉంది, మనకి ఇంకోటి రాకెట్ ఉంది, వెళ్ళిపోతాం సూర్యుడిలోగా వెళ్ళి అక్కడ మనం ఇక్కడ అమెరికాని కాన్కర్ చేస్తాము, లేకపోతే ఇంకోటి రష్యాను, ఉక్రెయిన్ కాన్కర్ చేస్తాం, అక్కడ కాన్కర్ చేస్తాం, అవుతుందా? మనకి సూర్యుడిలోగా వెళ్ళి కాదు, మనకి ఆ శక్తి లేదు. ఉండొచ్చు,
దేవతలకు ఉంది ఆ శక్తి. హిరణ్యకశిపు చేశారు, ప్రతి ఒక్కరు అధీనంగా చేసుకున్నారు. బలి మహారాజుకు ఉండే, వాళ్ళకి మనకు లేవు, మనకు శక్తి. అప్పుడు తేడా ఉంది. సూర్య కిరణాలు, సూర్య సన్ రేస్ సూర్యుడికి ఒకటే, సేమ్ టైం డిఫరెంట్. సో ఈ విధంగా మనం వేరే వేరే ఎగ్జాంపుల్స్, ఫాదర్ సన్, తండ్రి కుమారుడు ఒకటే అని చెప్తాము. ఒకటే అని చెప్పి మనము రోమార్షణ సుత స్టోరీ వింటారు కదా మీరు. ఆ విన్నప్పుడు బలరామ రోమార్షణ అని వాళ్ళు ఒక దీని నుండినే వాళ్ళని వధించుతారు. తర్వాత ఋషిమునులంతా ప్రార్థన చేస్తారు, భగవంతుడా ఇది రోమార్షణకి మనమే 1000 సంవత్సరాలుగా వాళ్ళ ఆయుష్ను అనుగ్రహించాము, ఇప్పుడు మీరు చేసింది ఇట్లా మీరే ఏమైనా అడ్జస్ట్మెంట్ చేయాలి. అప్పుడు భగవంతుడు ఆలోచించి ఆ సేమ్ ఏమి తండ్రికి ఉండే మీ ఆశీర్వాదం నేను ట్రాన్స్ఫర్ చేస్తాను. ప్రమోషన్ సుత వాళ్ళకి కొడుకుకి దాన్ని చేస్తాను. ఎలా అంటే ఫాదర్ ఇస్ సపోజ్ టు బి రిప్రజెంటేటివ్, సన్ ఇస్ సపోజ్ టు బి రిప్రజెంటేటివ్ ఫాదర్ వాళ్ళ నుండినే సన్ పుత్రుడు వచ్చేది. దానికి ఒకటే వాళ్ళు, ఒక విధంగా ఒకటే అవుతే కూడా వేరు వాళ్ళిద్దరు డిఫరెంట్ ఇండివిజువల్స్, వాళ్ళిద్దరు మిక్స్ అయిపోతారు. వాళ్ళు లేదు, వాళ్ళు సపరేట్ తండ్రి కుమారుడు. సో ఆ విధంగా చెప్తారు వేద తత్వంలో. వెనకాల ఇప్పుడు మేము దాని అంతా లేదు, ఇది నిషేధం, కలియుగానికి అంతా అవసరంలే. సతీ సిస్టమ్ ఉంటుండే. సో స్త్రీలు వీళ్ళు ఏం చేస్తుండ్రి, వాళ్ళ హస్బెండ్ వాళ్ళ భర్తలు ఏమైనా వాళ్ళకి ఏమైనా డెత్ ఏమైనా వస్తే, మరణం వస్తే వాళ్ళు కూడా సతీ చేసుకుంటారు. అయితే సపోజ్ ఫాదర్ సన్ ఉంటే, వాళ్ళకి కొడుకుంటే అవసరంలే. ఎలా అంటే సన్ ఈజ్ సపోజ్ టు బి రిప్రజెంటింగ్ ద ఫాదర్. వాళ్ళ కొడుకు ఏమన్నారు, వాళ్ళ తండ్రిని రిప్రజెంట్ చేస్తున్నారు. సో వాళ్ళు ఉన్నారు, వాళ్ళు సతీ చేసే అవసరం లేదు. సో ఇట్లా చాలా ఎన్నెన్నో సో మెనీ థింగ్స్. రెండు ఒకటే, తండ్రి కొడుకు అయితే వాళ్ళు వేరే. ఇక్కడ మనమందరూ కూడా భారతీయులు, మనం వీఆర్ ప్రౌడ్, నన్ను చాలా అంత ఇచ్చేస్తామని, నేను భారతీయులు, మనమందరూ జై భారత్ మహా అంతే చెప్తామని. అదా అలా చెప్పి మనతో ఒకటే, మనం యునైటెడ్, మనం ఒకటే, మనం ఒక దేశం, ఒక ఇది అని చెప్పి మాట్లాడతాం. అదంటే మనం ఒకటే అంటే మనం అందరూ ఒకటైపోతామా? మేము విభిన్నంగా ఉన్నాను, నేను నాగానే ఉన్నాను, మీరుగానే ఉన్నారు, మీ కుటుంబం మీ సదస్సులు వాళ్ళుగానే ఉన్నారు, మనతో ఒకటైపోయాము మనం. సో ఈ తత్వము, ఈ బ్రహ్మ మనకు ఒకటి లీనమైపోతాము అనేది ఒకటే, అది కాదని మనం సపరేటే. ఆ ఎగ్జాంపుల్ చెప్తారు కదా, మేము ఒక వాటర్ డ్రాప్లెట్స్ గా మనము చెరువులు నదుల నుండి వెళ్ళి సముద్రానికి చేరుకున్నప్పుడు కూడా మనం సపరేట్ పార్టికల్లే, సపరేటే మనది మనము ఒకటైపోయాము, మనము సముద్రం అయిపోయాము అనుక. సముద్రమే, మనము చిన్న దాంట్లో ఒక త్రొట్, ఒక స్మాల్ డ్రాప్ అంతే. సో మనకి ఎప్పుడు కూడా సేమ్ డిఫరెంట్. సో ఈ విధంగా సో భగవంతుడు ఈ మాట చెప్పాడు ఇక్కడ. భగవాన్ విష్ణు, నేను శివుడు బ్రహ్ముడు ఒకటే అనేది, దాన్ని మనం అంతా అన్ని దేవతలు ఒకటే లేదు. కృష్ణుడే పరమ పురుషుడు, విష్ణు అందరూ కూడా అధీనుడు. యస్య బ్రహ్మరుద్రాది దైవతై సమత్వేన వీక్షేత స పాషాణి భవేత్. సో చెప్తారు, ఎవరిని కూడా కృష్ణ విష్ణుకి సమంగా చూడరాదు, ప్రతి ఒక్కరు కృష్ణుడికి అధీనుడు. సో దీన్ని కరెక్ట్ గా మనం అవగాహన చేసుకోవాలి. ఇది సేమ్ డిఫరెంట్. సో భగవంతుడు చెప్పవచ్చు దాన్ని, సర్వం ఖలు ఇదం బ్రహ్మ. సో ప్రతి ఒక్కటి కృష్ణుడ శక్తియే. కృష్ణుడు విడిచి ఇంకేమీ అస్తిత్వంలో లేదు, తన శక్తి కృష్ణుడు శక్తి. సో కృష్ణ ఆ విధంగా ఒకటే. కృష్ణుడే చెప్పినప్పుడు, లేదా కృష్ణుడినే మనం చూసి అన్ని తన భాగాలు శక్తిలో ఆలోచించినప్పుడు అది కరెక్ట్. సో దీన్ని స్పష్టంగా తెలుసుకోండి. ఓకే, ఇంత ఇప్పుడు టైం వచ్చిన నాకు తెలిసినంత నేను చెప్పాను. ఇంకేమైనా పాయింట్ మోహన్ ప్రభుజీ, మీరు ఏమైనా ప్రభుపాద చెప్పిన భాష్యంలో మీకు ఏదైనా గుర్తొస్తే ఏమైనా చెప్పాలంటే మీకు చేర్పించు. హరే కృష్ణ ప్రభు. ఇది క్లియర్ ఉందా వాయిస్ ఈ రోజు? ప్రభు వాయిస్ క్లియర్ గానే ఉంది. ప్రభు అంటే మీరంతా వస్తారు ఇక్కడ, అది క్లియర్ లేదంటే మీ టైం నేను వేస్ట్ చేస్తున్నాను అంతే. లేదు ప్రభు, చాలా క్లియర్ గానే ఉంది. ఫస్ట్ లో కొంచెం అంత ఉంది కానీ ఇప్పుడు క్లియర్ అవుతుంది. ఏమైనా ప్రభుజీ?